హాయ్ అండి, అందరికీ నమస్కారం. ఇప్పుడు మనం ఒక వెంచర్ చూడడానికి వెళ్తున్నాం. రివర్స్ ఎడ్జ్ న్యాచురల్ గ్రీన్స్ ప్రాజెక్టు 120 ఏకర్స్ ప్రాజెక్ట్ అండి. ఇది ముంబై హైవేకి ఉంది, సదాశివపేట దగ్గర నుంచి. ఇప్పుడు ఈ ముంబై హైవేలో కింగ్స్ గార్డెన్ అని చెప్పి మీకు లెఫ్ట్ సైడ్ కనిపిస్తుంది కదండి, అక్కడి నుంచి రైట్ సైడ్కి తీసుకుంటాము. యూ టర్న్ ఇస్తున్నాను అండి. ఇప్పుడు టర్న్ అయిన తర్వాత స్ట్రైట్గా 8 కిలోమీటర్స్ డిస్టెన్స్లో ఇది ఆత్మకూరు మీదుగా పొట్టిపల్లి, పులికెల, మళ్ళీ నెక్స్ట్ జిన్నారం వెళ్ళి హైవే రేట్ కడుగుతుంది అనమాట. చుట్టుపక్కల ఉన్న కంపెనీస్ కానివ్వండి, పెన్నార్ గ్రూప్, నీలి గార్డెన్స్, టీటీసీపీ లేఅవుట్, పీవీసీ మ్యానుఫ్యాక్చరింగ్ కంపెనీ కనిపిస్తుంది చూడండి, ఈ హ్యూజ్గా పోతా ఉంది. తర్వాత వరిష్ట, స్పేస్ విజన్, బీబీజీ ఉన్నాయి. ఇది ఆత్మకూరు సెంటర్ అండి. ఆత్మకూరు ఎంటర్ అంటున్నాము. ఇక్కడ పెట్రోల్ బంక్ కానివ్వండి, దీనికి 3 వేస్ ఉన్నాయి. ఒకటి మనకి ఎనికిపల్లి అని చెప్పేసి ఇప్పుడు మీకు కనిపిస్తుంది. ఎనికిపల్లి రూట్ నుంచి ఇలా రావచ్చు. ఇంకొకటి వచ్చేసి ఇట్లా హైవే నుంచి ఇలా కూడా రావచ్చు. ఇప్పుడు మన ఆత్మూరు రూట్కి వెళ్తున్నామండి. పెట్రోల్ బంక్స్ కానీ నియర్గా చాలా ఫాస్ట్గా డెవలప్ అవుతున్న ఏరియా ఉంటుంది. ఇప్పుడు సదాశివపేట నుంచి మనం వెళ్తున్నాం. ఇది కనిపించే విలేజ్ వచ్చేసి ఆత్మకూరు విలేజ్. ఇప్పుడు ఆత్మకూరు విలేజ్ సెంటర్కి వచ్చామండి. ఇక్కడ టెంపుల్స్ కానివ్వండి, షాప్స్ కానివ్వండి, చాలా ఫాస్ట్గా డెవలప్ అయిందంటే ఆత్మకూరు విలేజ్. ఇప్పుడు ఆత్మకూరు విలేజ్ దాటి జస్ట్ 1 కిలోమీటర్ డిస్టెన్స్లో చూడండి కనిపిస్తున్న ఫామ్ హౌసెస్ కానీ. సో సైట్కి ఎంటర్ అవుతున్నామండి. 60 ఫీట్ రోడ్కి ఎంటర్ అయ్యాము. ఇప్పుడు 60 ఫీట్ రోడ్ నుంచి లెఫ్ట్ సైడ్, రైట్ సైడ్ కనిపించేదంతా ల్యాండ్ సైట్ సంబంధించింది. టోటల్గా 120 ఏకర్స్ అండి. సో మళ్ళీ 40 ఫీట్లోకి ఎంటర్ అయ్యాము. రోడ్ నుంచి సైట్లోకి ఎంటర్ అవుతున్నామండి. ఈ కనిపించే ఇంటర్నల్ రోడ్స్ కూడా డివైడ్ చేశారు. ఫేజ్ 1, ఫేజ్ 2, ఫేజ్ 3 లాగా. ఇప్పుడు మనం ఫేజ్ 1కి వెళ్తున్నాము. చాలా బాగుందండి, ప్లెజెంట్గా ఉంది. అసలుకి వాతావరణం చూస్తూ ఉంటే చాలా మంచి గాలి, డిస్టర్బెన్స్ ఉండదు, సౌండ్ పొల్యూషన్ ఉండదు. వెళ్తున్నాం చూడండి, ఆ రోడ్స్ ఫామ్ అయి ఉన్నాయి. ఇట్లా మొక్కలు పెట్టి దానికి డ్రిప్ ఇరిగేషన్ పెట్టి చేస్తున్నారు శాంపుల్గా. సో కొంతమంది కాటేజెస్ కట్టుకున్నారు. సో ఇది సైట్ యొక్క సెంటర్ అది ఉన్న పాయింట్. సో ఇప్పుడు ఇక్కడ నుంచి మనం లెఫ్ట్ సైడ్ చూస్తున్నటువంటి ప్లేస్ అంతా ఫేజ్ 1 కింద డివైడ్ చేసినట్టున్నారు. ఈ ఫేజ్ 1లో మొత్తం చూడండి. సో కొంతమంది కాటేజెస్, గెస్ట్ హౌస్, ఫామ్ హౌస్లో కూడా వెళ్ళిపోయారు. ఒక ఫామ్ హౌస్ చూద్దాం మనం ఇక్కడ సైట్లో. ఈ ఫామ్ హౌస్ సూపర్గా ఉంది కదండి. అది 12 స్క్వేర్ యార్డ్స్ 10 కుంటాస్లో చేయబడింది. సో అక్కడి నుంచి డెడ్ ఎండ్కి వెళ్తే మనకి మంజిరా రివర్ కనిపిస్తుంది చూడండి. లెఫ్ట్ సైడ్ నుంచి సింగూరు నుంచి రైట్ సైడ్కి మంజిరా రిజర్వాయర్కి ఫ్లో అవుతున్నటువంటి రివర్ అండి అది. సో ఈ ఫస్ట్ ఫేజ్ నుంచి మనం సెకండ్ ఫేజ్కి వెళ్తున్నామండి. సెకండ్ ఫేజ్కి రూట్ కూడా ఫామ్ అయిపోయింది. సో ఎలక్ట్రిసిటీ కోసం పోల్స్ కూడా వేయడం జరిగింది. మనం ఇప్పుడు సెకండ్ ఫేజ్కి వెళ్తున్నాం. సో చాలా బాగుందండి. అంత బ్లాక్ సాయిల్ ప్లస్ మంచి కనిపిస్తూ ఉంది మనకి. సో సెకండ్ ఫేజ్కి ఎంటర్ అయిన తర్వాత కొంత ఈ రివర్కి ఫ్రంట్ సైడ్ కొంతమంది ఫెన్సింగ్ వేసుకుని ల్యాండ్ కూడా చేసుకుని ఉన్నారు. ఈ రివర్ సైడ్ మనకు 33 ఫీట్ రోడ్ కూడా ఫామ్ చేశారండి. ఆ రివర్ సైడ్ మనం ఆ రివర్ని చూసుకుంటే సూపర్గా ఉంటుంది, బ్యూటిఫుల్, అసలు అమేజింగ్. చూస్తే మాత్రం మీకు చాలా వండర్ఫుల్గా అనిపిస్తుంది. సిట్అవుట్ కోసం చింత చెట్టు ప్లేస్ కూడా కొంచెం బాగా ఉందండి. సో రివర్ వ్యూ మనం చూస్తున్నాము. ఇప్పుడు మంజిరా రివర్ వ్యూ అంటాం. వావ్, అమేజింగ్ అండి, అమేజింగ్, రియల్. నేను చెప్పడం కాదు కానివ్వండి, మీకు టైం దొరికినప్పుడు ఈ కంపల్సరీ సైట్ విజిట్ చేయండి. డెఫినెట్లీ మీకు నచ్చుతుంది అనిపిస్తూ ఉంది. సో చూడండి అంత ప్లెజెంట్గా, అసలు గాలి చూస్తూ ఉంటుంటే అంత బ్యూటిఫుల్గా ఉంటుంది, అంత బ్యూటిఫుల్గా. చుట్టూ పొలాలు, ఈ వాటర్, ఈ క్లైమేట్ అసలు అద్భుతంగా ఉందండి చూడడానికి. సో 120 ఏకర్స్ అండి. ఫేజ్ 1, ఫేజ్ 2, ఫేజ్ 3 చేశారు. ఫేజ్ 1లో వచ్చేసి 36 ఏకర్స్, ఫేజ్ 2 వచ్చేసి 46 ఏకర్స్, ఫేజ్ 3 కూడా రీసెంట్గా 20 ఏకర్స్ వచ్చింది. సో ఎంట్రన్స్లో కొంత ల్యాండ్ ఓవరాల్గా 120 ఏకర్స్ వెంచర్ ఉంటుంది. సో ఇది థర్డ్ ఫేజ్లో ఉన్నటువంటి ఏరియా అండి. ఇది రీసెంట్గా వచ్చినటువంటి సైట్ ఏరియాలో డిస్టెన్స్ మెయింటైన్ చేస్తూ సో చాలా కన్వీనియంట్గా ఉంటుంది. బ్యూటిఫుల్, బ్యూటిఫుల్.
సో తప్పకుండా మీరు విజిట్ చేయాలని కోరుకుంటూ